ডেকার কিনারো গেছইন, গিয়া আখতা চাইয়া দেখইন, তাইন উফুতিয়া পড়ন। মাথা বা তাস মারছে, পরে আরেকখানো গিয়া উফতিয়া পড়ছইন। গরু তান পালছইন, গরু তাইন রাখইন। তো আইজকে আমার চাচি বাড়িত আছলা না, আমার ভাইও বাড়িত আছিল না, তাইন গেছলা রাখাত। তো আনার বেলা মনে হয় হয়তো তাস মারি দিছে, তাস মারি ফালানির বাদে হয়তো তান মাথা বা তাস মারছে, মারার বাদে হয়তো দুই তিন তাস মারছে, মারার বাদে তাইন চেষ্টা করছইন, চেষ্টা করিয়া উঠছইন ওখান থাকি। আমরা পাইছি, দেখছি পরে আরেকখানো গিয়া উফতিয়া পড়ছইন। তো তান খোদার হুকুম অইছে, ইলা মউত তান জিনিসে তানরে মারছে। দেখছি না, আমরা তুকাইয়া গিয়া পাইছি সরজমিন। না, ধারণা করতাম, গরু আমরা পাইছি সরজমিন, তানরে গিয়া সরজমিন পাইছি। গরু তাইন লইয়া বার অইছইন, রাখাত গেছইন। শুনছি যে চিল্লাইতরা তারা, গরুয়ে মারিলিছে বেলালর বাপে। ও আইছি দৌড়ি দৌড়ি আইয়া দেখছি যে তারা লাশ আমার ভাইরে বাড়িত লইয়া আইছে। 4 নম্বর ওয়ার্ড, চকইনসাফ গ্রাম। সন্ধ্যার, মনে হয় সন্ধ্যার আজানর আক্কানো হঠাৎ করি হুনছি আল্লাহ চিৎকার। হুনিয়ারিও দৌড়িয়া আইছি, কিতা এনো বিষয়, আইয়া দেখা যায় ভাইত কান্দাকুটি কররা, যে মরছইন তান ওয়াইফে কান্দরা, "কিলা রে ডেকাটা তুই মারলে রে, তুই আমার এই ঘর খান খালি করলে, তুই কিভাবে মারছত, তোর কি দরদ অইলো না?" তো কররা আর কান্দরা। তো আমরা ইয়া দেখছি যে তান যে পরিস্থিতি, দাঁত একটা ভাঙ্গা, চোখ একটা গালা, এরপরে বাজু বাদে আর একটা দাগ, মারছে গরুয়ে, ওটুকু তো আমরা ইয়া হুনছি। এবং তারা ফ্যামিলির মানুষর কাছ থাকি হুনছি, যারা গিয়া তাকে উদ্ধার করি আনছে, তারারে জিকাইছি, তান ওয়াইফ এবং তান এই যে মরছইন, তান এই ভাই, এই ভাতিজার বউ, ভাইর বউ সহ এরার কাছ থাকি আমরা জানছি যে এটা গরুয়ে মারছে, এই গরু মারিয়ার পরে ফালাইয়া রাখছে, তারা গিয়া আনছে নিকাতে উদ্ধার করিয়া, ওখান তো আমরা জানি আর কি। 4-6 ইঞ্চি অইবো আনুমানিক। দাগ মিলছে যে গরুর শিঙ্গর গুতাই যায়, আমরা তাও দেখছি ইয়া, এই গরুর শিঙ্গর দাগও দেখা যার। আব্দুল কালাম নামে একজন লোক, তার নিজর একটা ডেকা গরু খুব আদর যত্ন করিয়া পালছইন। এমনকি কালকেও আমি কইছি যে মানষরেও তো এত যত্ন করইন না, গরুরে যেভাবে যত্ন কররায়। এই গরুটাও আজকে তান লাগি কাল অইছে। হয়তো দুপুর 12টার দিকে তাইন গরুটা লইয়া গেছইন রাখার লাগি। যাওয়ার পরে ইখানো হয়তো ঘাস খাওয়ানির সময় হঠাৎ করি তানরে একটা দুষ মারছে। খুব সম্ভবত আমরা ইখানো তো আর দেখার কেউ নাই, তাইন একাউ গেছইন জঙ্গলর মাঝে। দুষটা খুব সম্ভবত তান চউখেদি পড়ছে, একটা চউখ দেখা গেছে যে প্রায় গলি গেছে, এইরকম লাগছে। আর বাকি দাঁতে দিয়া দেখছি রক্ত বারর, দাঁতও একটা না দুইটা ইয়ে অই গেছে। এরপরে পড়ার পরে হয়তো পিঠে দিয়া আরো কয়েকটা দাগ মিলছে গরুটায় যে মারছে। এই মারার পরে ইখান থাকি হয়তো একটু কিছু জাগা গেছইন, গিয়া ইখানো পড়ি গেছইন তাইন, পড়িয়া উফুতিয়া পড়ি রইছইন। পড়ার পরে তো আর কেউ ইখানো তান পরিবারর কেউ আছিল না বাড়িত, সবউ যার যার কাজে কামে আছিল। পরে খবর অইছে যে, সন্ধ্যার সময় তান ওয়াইফ গেছলাগি তান মেয়ের বাড়ি, ওখান থাকি আইছইন, আইয়া তাইন খবর করছইন যে ইয়ো খানো, কালাম খানো। অউ তাইন তুকানিত বারইছইন, বারইয়া হারিয়া ডেকার কিনারো গেছইন, গিয়া আখতা চাইয়া দেখইন তাইন উফুতিয়া পড়ন। অউ তানরে ইখান থাকি তুলিয়া আনা অইছে, আনিয়া দেখা গেছে যে তাইন মারাও গেছইন। এবং এমনকি আমরা দেখছি যেটা যে, তাইন মারা গেছইন, ইটা অনেক আগেউ মারা গেছইন। সম্ভবত যে যদি 12টার সময় গরুয়ে মারিয়া থাকে, তে তাইন 12টার সময় মরছইন, কিন্তু খবর অইছে প্রায় 5টার দিকে। 5টার সময় আমরা খবর পাইয়া লাশ আনছি। তে এখন আমি এই স্থানীয় প্রশাসন, আমরার এই ভারপ্রাপ্ত চেয়ারম্যান নূর আহমদ বুলবুল সাহেবর লগে আমি আলাপ আলোচনা করছি। তাইনও বাকি প্রশাসনিক বিষয় যেটা, তাইন কইছইন যে এটা আমি আলোচনা করদাম। আর তুমি তাইন যাও, গিয়া হারিয়া তারারে সান্ত্বনা দেও। তে অউ হিসাবে আমরা এখন বাড়িত আইছি, তারারে সান্ত্বনা দিছি। আর বাকিটা যে আইনর যেটা আছে, এটা আমরা পরবর্তীতে ইয়ে করমু আর কি। তারার কুনু অভিযোগ নাই, কারণ ইখানো তো তারার গরুয়ে তারারে মারছে এবং সব এলাকার মানুষ সবেউ আইয়া দেখের তারার গরুয়ে যে তারারে মারছে, এটা সঠিক।